啊，贵人，请上来。啊，贵人，请来见礼。啊，请坐。 你不说，我早就说了。 啊，贵人，你我夫妻之间，难道是连个称呼都会没有了吗？我叫你贵人，你就该叫我娘子；我若是叫你相公，那么你就该还称我一声小姐。如若你将来有了功名，我若是称呼你老爷，那么你就该还称我一声夫人。夫妻之间，难道说连个道理都会没有了吗？真正岂有此理！ 常言道，有礼非万事，来来来，重见一礼。 好一个有礼非万事，来来来，重见一礼。 请坐。 请坐。 你屡次差飘香请我上楼，究竟为着何事？ 啊，贵人，你在书房则甚？ 读书人在书房么，读书啊。 读书？难道是要练习啊，用功吗？ 你可知书情远了此 功？他倒比起古人来了。啊，贵人啊。家乡事。 哦，莫不是嫌我娘们势利，难配娘郎并不知啊。 你家一上天下得官场，我好比枯藤高攀你说不是。 哦，莫不是哎呀，这本事下面有文章。哎呀，官人啊，你层层跟前莫说假，你在假人跟前莫瞎讲。你欺骗